শুকনো পাতার নূপুর পায়ে নাচিছে ঘূর্ণি পায়, জল তরঙ্গে ঝিলমিল ঝিলমিল ঢেউ তুলে সে। খুব ভালো করে বুঝিয়ে দিলা তোমার মনের মতো হওয়া সম্ভব না। তোমায় নিয়ে স্বপ্ন দেখেছিলাম, তার জন্য সরি। কারণ আমি সত্যি বুঝতে পারিনি তুমি মানুষটা অনেক দামি। मैं तुमसे प्यार करता था इसलिए तुम्हारे पीछे पड़ा, क्या कुछ नहीं किया ताकि तुम्हें देख सकूं, तुमसे बात कर सकूं, तुम्हारे साथ थोड़ा सा वक्त बिता सकूं। लेकिन अगर तुम मुझसे दूर रहना चाहती हो तो मुझे भी फर्क नहीं पड़ेगा।